స్టీవ్ స్మిత్ ఓడిఐ క్రికెట్కి రిటైర్మెంట్ ప్రకటించారు. ఆయన ఆస్ట్రేలియా కెప్టెన్గా ఉన్నారు ప్రస్తుతం ఛాంపియన్ ట్రోఫీలో ఇండియా మీద ఓడిపోవడంతో ఆయన రిటైర్మెంట్ ప్రకటించారు. అంతేకాకుండా ఆయన ఓడిఐలో 170 మ్యాచ్లు ఆడగా ఆయన 5,800 రన్స్ తీశారు. అంతేకాకుండా హయ్యెస్ట్ ఒక మ్యాచ్లో 164 రన్స్ చేసున్నారు. యావరేజ్ 43గా ఉంది. అంతేకాకుండా 12 సెంచరీలు చేసున్నారు. 35 దాకా హాఫ్ సెంచరీస్ చేసున్నారు. క్యాచ్లు 90 దాకా పట్టున్నారు. స్టీవ్ స్మిత్ రిటైర్మెంట్ ప్రకటించారు కదా, అందుకే ఈ షార్ట్ చేస్తున్నాను. అంతేకాదు, మోడ్రన్ లెజెండ్స్ అంటే ఈ తరం ఆటగాళ్ళలో గొప్ప ఆటగాళ్ళుగా పేర్కొన్న ఫ్యాబ్ 5లో స్టీవ్ స్మిత్ కూడా ఒకళ్ళు. విరాట్ కోహ్లీ, కేన్ విలియమ్సన్, రూట్, అంతేకాకుండా బాబర్ ఆజమ్, విరాట్ కోహ్లీ ఇట్లాంటి వాళ్ళని ఫేవరెట్స్గా చెబుతారు మోడ్రన్ టీంలో. అట్లాంటి వాళ్ళలో స్టీవ్ స్మిత్ రిటైర్మెంట్ ప్రకటించారు.